లేటెస్ట్ తెలుగు ట్రిక్స్ అండ్ టిప్స్ కోసం సబ్స్క్రైబ్ చేసుకోండి అమ్మ పాఠశాల తెలుగు ట్యుటోరియల్స్. అందరికీ నమస్కారం. అమ్మ పాఠశాలకు సాదర స్వాగతం. మరి ఈరోజు టాపిక్ నేను మీకు హెడ్లైన్స్లో చూసే ఉంటారు. వర్షాకాలం వచ్చిందంటే చాలు పిల్లలందరికీ జలుబు చేసేస్తూ ఉంటుంది. మరి జలుబు చేసినప్పుడు మనం బయట విక్స్ తీసుకుంటాం, లేదా చాలా ప్రొడక్ట్స్ యూజ్ చేస్తూ ఉంటాం. కానీ ఇప్పుడు నేను మీకు చూపించబోయే ఈ టిప్ కనుక మీరు యూజ్ చేస్తే మీ పిల్లల జలుబు నుంచి ఈజీగా 100% మీరు విడుదల పొందవచ్చు. ఎందుకంటే నేను నా బేబీకి యూజ్ చేశాను. ఇది ఒక అమ్మమ్మ కాలం టిప్ అనే చెప్పచ్చు. ఇప్పుడంటే మనం ఇండివిజువల్గా ఉంటున్నాము, కానీ ఒకప్పుడు అందరూ కలిసి ఉండేవారు, ఉమ్మడి కుటుంబంలో ఉండేవారు, పెద్దవాళ్ళు ఉండేవారు అని టిప్స్ చెప్తూ ఉండేవారు. అమ్మ జలుబు చేసిందా, జ్వరం వచ్చిందా, ఇలా చేయండి అలా చేయండి అని చెప్పడానికి ఉండేవారు. కానీ ఇప్పుడు ఏంటంటే మనం విడిగా, అంటే మనకున్న ఫైనాన్షియల్ స్టేటస్ బట్టో లేదంటే మనకున్న ప్రాబ్లమ్స్ బట్టో మనం విడిగా ఉండాల్సి వస్తుంది. మనం విడిగా ఉంటున్నప్పుడు మనకి చాలా విషయాలు తెలుగు పిల్లలకి జలుబు చేసిన, జ్వరం వచ్చినా ఎంతో భయపడిపోతూ ఉంటాం. మరి ఈరోజు టాపిక్లోకి వస్తే జలుబు చేసినప్పుడు మనం చాలా రెమెడీస్ యూజ్ చేస్తుంటాం. కానీ నేను చేసిన ఈ హోమ్ రెమెడీని మీరు కనుక పాటిస్తే ఖచ్చితంగా ఇది అందరి పిల్లలకి, పుట్టిన చంటి పిల్లల నుంచి మనం కూడా యూజ్ చేయొచ్చు. మనం జలుబు చేసినప్పుడు కూడా ఈ ఆయిల్ మీరు యూజ్ చేసుకోవచ్చు. ఇది నేను తయారు చేసుకున్న ఆయిల్ చాలా తక్కువ ఉంది, ఎందుకంటే ఇది నేను నా బేబీకి యూస్ చేస్తున్నాను కాబట్టి. ఇది జలుబు వచ్చినప్పుడు, జ్వరం వచ్చినప్పుడు, బేబీకి దగ్గు వచ్చినప్పుడు మీరు దీన్ని యూస్ చేయొచ్చు. సో మరి దీన్ని ఎలా తయారు చేయాలి చూపిస్తాను. సో దీనికి కావాల్సినవి ఏంటి అంటే, ఇది మస్టర్డ్ ఆయిల్ తీసుకున్నాను, అలాగే దీనికి మెంతులు కూడా తీసుకోవాలి, కొన్ని మెంతులు తీసుకోవాలి, అలాగే కొన్ని వెల్లుల్లిపాయ రెబ్బలు కూడా తీసుకున్నాను. దీనికి కావాలంటే మీరు తక్కువ తీసేసి చిన్న చిన్న ముక్కలుగా చేసుకోవచ్చు, లేదంటే మీరు డైరెక్ట్గా ఇలాగైనా యూజ్ చేయొచ్చు. నెక్స్ట్ ఇంగ్రీడియంట్ ఏంటంటే వాము. ఇవి అన్నీ మన వంటగదిలో మనకి దొరికేవే. సో వాము నేను తీసుకున్నాను. ఇవి మనకు కావాల్సిన పదార్థాలు ఏంటంటే మస్టర్డ్ ఆయిల్ తీసుకోవాలి, ఇది మనకి బయట జనరల్గా మార్కెట్లో దొరుకుతుంది. అలాగే వాము తీసుకోవాలి, అలాగే వెల్లుల్లిపాయలు తీసుకోవాలి, అలాగే మెంతులు తీసుకోవాలి. అలాగే దీన్ని స్టోర్ చేసుకోవడానికి మీరు ఇలాంటి మీ ఇంట్లో గాజు పాత్రలు ఏమైనా ఉంటే గాజు పాత్రలో స్టోర్ చేసుకోవచ్చు, లేదంటే మీ దగ్గర ప్లాస్టిక్ పాత్రలను స్టోర్ చేసుకోవచ్చు. కాకపోతే ఎయిర్ టైట్ కంటైనర్లో మాత్రమే దీన్ని మీరు స్టోర్ చేసుకుంటే ఎక్కువ రోజులు వస్తుంది. కావాల్సిన పదార్థాలు చూసాం కదా, మరి ఎలా తయారు చేయాలి చూడండి. మనం కిచెన్లోకి వెళ్ళిపోవాలి. సో మూవ్ ఆన్ టు ద వెల్కమ్ టు మై కిచెన్. ముందుగా స్టవ్ మీద ఒక కడాయి తీసుకోవాలి, స్టవ్ని వెలిగించాలి. ఫస్ట్ ఏంటంటే ముందు మనం ఆవ నూనె తీసుకోవాలి. ఆవ నూనెలోని సహజ లక్షణాలు తీసుకుంటే ఇది డికంజెస్టెంట్గా పనిచేస్తుంది, తద్వారా జలుబు, దగ్గు సమర్థవంతంగా తగ్గిస్తుంది. శరీరాన్ని వెచ్చగా ఉంచడం వల్ల ముక్కు దిబ్బడిని తగ్గించి రెస్పిరేటరీ ట్రాక్ను ఆరోగ్యంగా ఉంచుతుంది. ఆయిల్ కొంచెం మరిగాక అందులో వెల్లుల్లి రెబ్బలు వేసుకోవాలి, వెల్లుల్లి తర్వాత వాము వేసుకోవాలి, వాము తర్వాత మనం ముందుగా సిద్ధం చేసుకున్న మెంతుల్ని కూడా వేసుకోవాలి. సో వెల్లుల్లి విషయానికి వస్తే యాంటీ బ్యాక్టీరియల్ మరియు యాంటీవైరల్ లక్షణాలుగా వెల్లుల్లి బాగా పేరుగాంచింది. ఎందుకంటే ఇవి బ్యాక్టీరియాలను, వైరల్ను, ఫంగల్, ఈస్ట్ మరియు వామ్ ఇన్ఫెక్షన్ నియంత్రించడంలో వెల్లుల్లి బాగా సహాయపడుతుంది. మెంతులు మనందరి ఇంటి వంటగదిలో దొరికే ఒక ఔషధ నిధనే చెప్పాలి. ఇది మన శరీరంలో వేడిని ఉత్పన్నం చేసే ఒక చక్కని ఔషధం, కఫాన్ని, వాతాన్ని తగ్గిస్తుంది. సో ఇవి అన్ని ఔషధ గుణాలు ఉన్న ఈ ఆయిల్ చేసుకొని మనం పిల్లలకి జలుబు వచ్చినప్పుడు రాయడం వల్ల వాళ్ళకి వెచ్చదనం కలుగుతుందన్నమాట. ఆ వాసన వాళ్ళు పీల్చడం వల్ల జలుబు నుంచి త్వరగా విముక్తి పొందుతారు. సో ఆయిల్ని బాగా మగ్గించాలి. అందులో వెల్లుల్లి, వాము, మెంతులు వేసాం కదా, ఆ ఆయిల్ మరిగిపోయాక ఘాటైన వాసన వస్తుంది. అది వచ్చాక మనం స్టవ్ని ఆఫ్ చేసేసి చల్లార్చి మనం వడకట్టుకోవాలి. మీ దగ్గర ఏదైనా స్టీల్ కంటైనర్ ఉంటే దానిలో వడకట్టుకోవాలి. వడకట్టుకున్న ఆయిల్ని ఒక ఎయిర్ టైట్ కంటైనర్లో పెట్టి ఒక వారం వరకు మీరు నిల్వ ఉంచుకోవచ్చు. ఈ మిశ్రమాన్ని ఫ్రిడ్జ్లో పెట్టాల్సిన అవసరం లేదు, నార్మల్ టెంపరేచర్లో ఉంచితే సరిపోతుంది. ఈ వస్తువులన్నీ మన వంటింట్లో దొరికేవే కాబట్టి ఎప్పటికప్పుడు ఫ్రెష్గా తయారు చేసుకుంటే ఆయిల్ ఫ్రెష్గా ఉంటుంది. దీనివల్ల వాసన కూడా మనకి బాగా ఎక్కువ రోజులు వస్తుంది. సో మరి దీని తయారీ విధానం తీసుకున్నారు కదా, మరి దీన్ని ఎలా యూజ్ చేయాలి అంటే, మీరు మీ బేబీకి ఏం చేస్తారంటే చేతిలో తీసుకొని దీన్ని గోరువెచ్చగా చేయాల్సిన అవసరం లేదు, ఎందుకంటే దీన్ని మన పాములకి ఆల్రెడీ మనం వేడి చేసి చల్లార్చాం కాబట్టి. ఇది మీరు ఇలా మీ చేతిలో తీసుకొని రబ్ చేసుకొని మీ బేబీకి ఫస్ట్ ఏంటంటే ఫ్రంట్ అప్లై చేయండి. ఫ్రంట్ అప్లై చేశాక బ్యాక్ పోర్షన్ అంతా అప్లై చేయండి. అలాగే నెక్స్ట్ బేబీ కాలు ఉంటాయి కదా, ఆ కాలుకి కూడా ఇలా మర్దన చేయండి. అంటే అరిపాదాలకు ఇలా అప్లై చేయండి. ఈ యొక్క అరిపాదానికి అప్లై చేసేసి సాక్స్ వేయండి.
ఎప్పుడైనా మన బేబీకి జలుబు చేసినప్పుడు ఏంటంటే మనం వాళ్ళకి వెచ్చదనాన్ని ఇవ్వాల్సి ఉంటుంది. అప్పుడు మనం సాక్స్ వేయాలి. బేబీ సాక్సెస్ ఉంటాయి కదా, అది వేయండి. ఎందుకంటే ఒకవేళ మీ బేబీ చిన్నగా కొంతమంది బేబీస్ కాలు 6 months అలా వచ్చాక కాళ్ళు నోట్లో పెట్టుకుంటారు. అప్పుడు ఏంటంటే ఇది నోట్లోకి వెళ్ళిపోతుంది. అలా వెళ్ళిపోకుండా ఉండటం కోసం మీరు ఆ కాలుకి సాక్స్ వేస్తే సెక్యూర్గా ఉంటుంది. అలాగే వాళ్ళకి వచ్చేదని కూడా కలుగుతుంది. మీరు నైట్ పడుకునేటప్పుడు ఈ ఛాతీ దగ్గర వెనక సైడు ఇక్కడ రాయండి. నేనైతే ఇక్కడ కూడా రాస్తాను. ఇక్కడ కూడా రాయడం వల్ల ఆ యొక్క స్మెల్ అనేది పీల్చడం వల్ల త్వరగా జలుబు నుంచి విముక్తి కలుగుతుంది. ఇందులో యూజ్ చేసినవన్నీ 100% న్యాచురల్. ఇందులో ఎలాంటి కెమికల్స్ వాడలేదు, మీరు చూసారు కాబట్టి మీ బేబీకి యూజ్ చేయండి. నైట్ పడుకునేటప్పుడు బేబీ పైన డ్రెస్ చేస్తారు కదా, ఆ డ్రెస్ కూడా ఇలా మీరు అప్లై చేయండి. జలుబు వచ్చినప్పుడు టాబ్లెట్ వేసుకుంటే వారంలో తగ్గుతుంది, అలాగే టాబ్లెట్ వేసుకోకపోతే 1 weekలో తగ్గుతుంది అని. అలాగనే జలుబు 1 week ఉంటుంది. కానీ ఇలాంటి చిన్న చిన్న మెజర్స్ తీసుకోవడం వల్ల మన బేబీని చాలా త్వరగా జలుబు నుంచి రిలీఫ్ పొందొచ్చు. నా బేబీకి యూజ్ చేస్తున్నాను. ఇందులో అలాంటి కెమికల్స్ లేవు, సో మీరు కూడా వాడండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే ఇలాంటి మరిన్ని చక్కని చిట్కాల కోసం అమ్మ పాఠశాలని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్స్ ఫర్ వాచింగ్ అమ్మ పాఠశాల తెలుగు ట్యుటోరియల్స్. అండ్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. అలాగే పక్కన గంట సింబల్ కూడా మోగించడం ద్వారా నా లేటెస్ట్ అప్డేట్స్ని మీరు పొందవచ్చు. ట్రైంగ్